우리 윗집은 엄마 아빠 애기 둘 이렇게 살고 있다. 언제는 발소리가 너무 시끄러워서 윗집에 올라갔는데 아줌마가 나오더라. 아랫집인데 너무 시끄럽다고 하니 그냥 알겠다고만 하고 바로 문을 닫아버리더라. 깊은 빡침이 느껴졌지만 조용히 하겠지 하고 집으로 가서 바로 잤다. 어느 날은 집에서 게임하면서 쉬고 있는데 윗집에서 또 쿵쿵거리더라. 이게 보통 쿵쿵거리는 거는 그냥 넘어가겠는데 한 발자국마다 집 전체가 울리더라. 확실한 방법이 필요해서 인터넷을 뒤지는데 좋은 방법이 나와 있었다. 집에 있는 옷 중에 최대한 오래돼 보이고 더러운 옷과 상하이가 매치가 안 되는 옷을 입고 취한 듯한 눈으로 윗집에 올라가서 문을 두들겼다. 아줌마가 나오더니 째려보면서 앙칼진 말투로 왜 왔냐고 하더라. 깊은 빡침이 느껴졌지만 꾹꾹 참고 바로 시작했다. 거실에 있는 애기 둘을 희열을 느끼는 눈빛으로 너구나? 라고 하고 바로 계단으로 갔다. 근데 이 아줌마가 뭔가 이상함을 느꼈는지 계단까지 따라오면서 미안하다고 사과를 하더라. 그 후 층간소음은 절대 일어나지 않았다.